โอ้ มะม่วงกวนแม่ใหญ่ควัน บ่คือเฮ็ดหนาแท้แม่ บ่ มันเป็นตาแห้งง่ายวะล่ะนี่ หนาคักแท้ อันบักม่วงมันหล่นหว่างฝนสิตกหว่างหั่นพี่น้อง อีแม่ข่อยลาวก็เลยกวนไว้ เอามาตากแดด แดดฮ้อนสิคราวเดียวแห้ง เฮ็ดแก้วน้ำแล้วหิวข้าวแล้ว บัดนี้สิไปต้มมาม่า เก็บผักบุ้งสิมาต้ม เอ้ย โอ้ย ไปจูบไปเสย นั่งเทิงก้อนอิฐเกือบมันหงายหลัง สดๆ จากสวน ปลูกเองกินเองนะคะ งามขนาดพี่น้องเอ้ย กินบ่ทัน เด็ดโหระพาไปใส่นำจักสองสามยอด ว่าสิบ่ใส่แล้วล่ะ คือเป็นกลิ่นหอมๆ ซูนง่าเพิ่น ซูนยอดเพิ่นน่ะนะ ซูนแล้วบ่ได้กลิ่นหอมๆ ไปใส่ต้มมาม่า เพิ่นคือจั่งสิแซ่บ อุ้ย เหี่ย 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 คือยังผักนางตูนี่เบิ่งเด้ เนาะ หมู่เจ้าว่าบ่ หว่านผักนางตูเพิ่นมื้อนี้ให้งามคัก บ่ต้องใส่มาม่าหลาย ใส่แต่ผักเนี่ย แฮงเด็ดแฮงแตก พอแล้ว ใส่มาม่ากับโหระพา มาจ้ะ แล้วๆ มาม่าต้มยำกุ้ง น้ำคุกคิก น้ำพออุจุนี่พี่น้อง บ่ใส่น้ำหลายจ้ะ มาจ้ะ มาเด้อ หิวข้าวอย่างรุนแรงพี่น้องเอ้ย พู้นน่ะ ไข่ก็เยิ้มๆ จ้ะ ไข่ก็เยิ้มๆ นะคะ บ่ใส่น้ำหลาย พู้น ไข่เยิ้มนะคะ ข้าแต่เฮ็ดเวียก เฮ็ดไปเฮ็ดมาแล้วหิวข้าวบัดนี้ เอ้า เลยเวลากินข้าวแล้ว เอาย้อยอีกต่างหาก ย้อยอีกต่างหาก หยาดเยิ้มหยดย้อยนะคะ บ่ใส่น้ำหลาย สิว่าผัดก็บ่แม่นพี่น้อง ต้มยำ เออ รู้แล้ว สิฟ้าวกินมาติ อู้ ไข่ แต่ว่าฮ้อนนี่ติ ฮ้อนปะทะฮ้อน อากาศก็ฮ้อนพอแฮงแล้วพี่น้องเอ้ย โพดโพ มื้อนี้บ่ทันได้เบิ่ง บ่ทันได้เบิ่งองศาอยู่ แต่ว่าคิดว่าต้องบ่หลุดกว่า 40 แท้แน่นอน มือจุ่มมันเนี่ยค่ะ มันบนหัวกุ้ง โอ้ จักแกะแนวใดเนาะ แกะกุ้งข้อยก็ได้ น้ำเบิดหัวเบิดหางอะ โอ้ย น้ำเย็นๆ มีแฮง มีแฮง โอ้ย เดี๋ยว ตูดเข้าไป ตูดเข้าไป เดี๋ยวมันสิย่อย โอ้ แซ่บ โหระพาเด้นี่ โหระพานะคะ กุ้ง โดนแล้ว นี่ดอกมันสิยาวโพด หรือไม่ยังกะแซ่บ สุดส่ำนี่แล้วหนีดอกบัด เกี่ยวเอา ถาดก็เบี้ยวไปเบี้ยวไป ไปแล้วจ้ะ อยู่ดีมีแฮง อยู่แดงมีฮี ปลอดโรคปลอดภัย ปลอดโควิด-19